히터로 해가지고 이렇게 히터 장치가 들어가 있거든요. 요거는 220V 1kW짜리 용량의 그 건식 히터로 해가지고 요 안에 파이프가 기본적으로 1과 4분의 1짜리가 들어가 있고, 여기 안으로 히터 열선이 길이가 300mm짜리가 지금 내장이 돼 있어요, 건식으로. 그래서 여기서부터 이제 오일을 데피기 시작하는데, 이 탱크의 오일 용량은 8말 80리터가 들어갑니다. 80리터. 그래서 한 30분 정도만 데펴 놓고 일을 시작하게 되면은 처음부터 기계가 100% 자기의 그 성능이 그대로 발휘가 되게 돼 있고요. 온도는 여기 보시면은 분전함 옆에 온도 조절기가 있어요. 예. 온도 조절기로 뭐 25도나 요 정도에 딱 맞춰놨다가 30분 정도 예열시키시고 바로 끄시면 됩니다. 근데 이걸 왜 꺼야 되냐? 만약에 계속 켜놓으면 작업 다 끝나고 밤에 일 정리하고 이걸 끄지 않으면 밤새도록 또 얘가 계속 작동이 돼갖고 계속 히딩이 돼요. 그러면은 전기료도 쓸데없이 더 먹고 기계에도 뭐 수명도 다 죽게니까 아침에 예열하시고 꼭 꺼주시는 게 좋아요. 그리고 여기 분전함 보시면은 이 기계는 못하는 삼성전기가 들어가야 되고, 그리고 전자식 솔레노이드하고 히터 장치는 220V가 들어가야 돼요. 그래서 분전한 박스를 그래서 저희가 그 설치를 한 건데, 이걸 설치하지 않게 되면 배선 정리가 좀 지저분해요. 그래서 일단은 4가닥 RST N단자 4가닥이 일단 들어오게 하고 거기에서 220V와 모터로 나가는 380V를 따로 안에서 분리해서 나간 겁니다. 그리고 요 차단기 하나만 내리면은 여기에 모든 전원을 다 이쪽에서 통제해서 끊을 수 있기 때문에 차단기 박스함을 저희가 별도로 설치를 한 겁니다. 그리고 스위치 박스는 릴레이 박스를 사용합니다. 릴레이 박스. 어떤 분들은 전기에 대해서 조금 아시는 분인지 모르시는 분인지 모르지만은 전화하셔갖고 이게 뭐 용량이 어떻게 맞는 거냐 안 맞는 거냐 뭐 여러 가지 말씀을 많이 하시는데, 이 모터는 7.5마력이에요. 7.5마력이기 때문에 1마력당 그 소비 전력이 0.75kW입니다. 근데 요 보시면은 제원표에 보시면은 7.5kW로 돼 있어요. 이거는 10마력 모터까지 돌릴 수 있는 릴레이 스위치예요. 요거를 지금 7.5마력에 적용한 거니까요. 그런 건 전혀 걱정 안 하셔도 되고, 요 전류를 갖다 직접적으로 넣는 건 아니고 작은 전류를 이용해서 릴레이 스위치가 그 전자석으로 붙어가지고 더 큰 전류를 흐르게끔 만들어져 있는 스위치 박스입니다. 자, 그리고 이 기계에 보시면은 2개가 되어 있습니다. 2개. 하나가 아니고 2개. 2개로 하는 이유는 저압과 고압을 분리시키기 위한 목적이 첫째 목적이고요. 그 다음에 또 부수적인 거는 이 펌프가 작은 게 지금 11cc고요. 큰 거는 20cc예요. 20cc, 11cc, 20cc. 그 합의 토출량이 31cc가 되는데, 펌프를 31cc짜리 하나를 돌리게 되면 펌프 소리가 상당히 더 커집니다. 지금보다. 그러면 펌프를 작게 분리를 시키면은 토출량은 똑같은데 소음이 좀 적어들고요. 그리고 이 기계는 특성상 원래 이 31cc를 돌리면서 유압 압력을 200kg까지 올리려면은 이 7.5마력 모터로는 절대 안 됩니다. 용량이 안 나와요. 그럴 경우에는 저희가 모터 마력수 계산해 보면 20마력 모터를 달아야 31cc의 펌프를 돌릴 수가 있어요. 근데 그러면 이거 잘못 만든 거 아니냐? 안 그렇습니다. 그 역할을 누가 하냐? 바로 이 블록이 합니다. 이 블록이 바로 그 역할을 해줘요. 그래서 요거는 요 릴리프는 고압용 릴리프고, 요거는 저압용 릴리프입니다. 압력을 그 조절해주는 밸브를 말하는 건데, 그리고 가운데 솔레노이드 밸브고요. 근데 이 블록 자체가 그냥 간단하게 그냥 이렇게 쇳덩어리를 맞아서 구멍만 대충 뚫어 놓은 게 아니고요. 여긴 체크 밸브도 들어가 있고요. 그래서 압력이 80kg 이하일 때는 1차 펌프와 2차 펌프 고압과 저압이 같이 토출을 해갖고 여기서 유량을 AP 포트로 같이 올려줍니다. 근데 만약에 나무를 뻐개는 순간 압력이 80kg 스퀘어 자승 이상일 경우에는 저압 펌프의 20cc는
토출을 AP 포트로 해주지 않고 바로 탱크로 리턴을 시키고 고압용 11cc 혼자만 압력을 발생시켜서 AP 포트로 유량을 공급해 줍니다. 그건 무슨 뜻이냐면 압력을 80kg 이상 받을 경우에는 자동으로 7.5마력 모터가 11cc의 펌프만 돌린다는 얘기예요. 쉽게 얘기하면. 그러면은 7.5마력 가지고는 11cc 같은 거는 얼마든지 돌리고 남죠. 200kg가 아니라 200kg 이상도 나올 수 있습니다. 그러다가 80kg 이하로 실린더가 압력을 많이 부하를 받지 않을 경우에는 다시 31cc의 모든 펌프가 똑같이 AP 포트로 유량을 공급해 주기 때문에 다시 속도가 빨라집니다. 그러한 역할을 하는 블록을 장착을 했기 때문에 이 모터는 원래 20마력, 이 유니트는 20마력 모터를 장착해야 될 그 성능을 7.5마력 갖고 다 소화를 해내는 겁니다. 이렇게 온로드 블록을 만들기 위해서는 펌프를 꼭 나눠야 돼요. 저압용, 고압용과 저압용을 나누셔야 돼요. 나눠야만 이게 가능한 겁니다. 유량을 따로 조절을 해야 되기 때문에. 예. 그래서 제작이 되어 있기 때문에, 그렇게 제작이 되어 있기 때문에 가성비가 상당히 좋죠. 왜냐하면 7.5마력이 20마력 일반 블록을 달았을 때의 역할을 똑같이 하기 때문에, 그러면은 전반적으로 기계 단가도 20마력 모터를 올리고 일반 블록을 달았을 때보다 저렴해지게 된다는 뜻이죠. 자, 그리고 요거는 이제 오일 주입 캡이고요. 오일 주입 캡인데 보충하실 때는 여기 나비너트 풀러서 뚜껑만, 노란색 뚜껑만 열어서 보충하시고, 전체적으로 교환하실 때는 여기 밑에 몸체까지 같이 돌려갖고 깔때기 큰 걸 대갖고 부시면 되고, 여기는 유명계입니다. 유명계는 눈에서 항상 이렇게 보여요. 예, 저희는 이제 그 오일을 투명한 걸 씁니다. 일부러 S오일 거를 쓰는데, 이게 색깔이 들어가 있는 거는 오일을 납품하는 업체에서는 색소를 넣은 거다. 물론 색소를 넣은 것도 있어요. 색소를 넣어서 노란색이 나오는 것도 있는데, 근데 노란색이 나오면서 금액이 싼 오일들은 거의 다 재생품이라고 보시면 돼요. 금액이 되게 싸고 노란색이 비친다. 그거는 재생이에요. 그래서 저희는 재생이 확실하게 아닌 걸 보여드리기 위해서 물과 같이 완전히 투명한 그 오일을 사용합니다. 그리고 오일 양은 이 유명계에서 꼭 보여야 돼요. 유명계 밑으로 더 이상 그 보이지 않게 떨어지게 쓰면은 어떤 현상이 생기냐면, 오일이 부족하면은 당연히 그 펌프가 오일을 못 받아들일 수가 있고, 또 한 가지는 그 드레인이라 해가지고 여기 AP 포트 실린더에 있는 게 다시 돌아서 이 탱크로 오일이 떨어지게 돼 있는데, 드레인 파이프가 길이가 어느 정도 한정되어 있기 때문에 우리가 이제 물이 만약에 여기 있으면 수도 꼭지를 갖다가 위에서 물을 내려 쏘면은 여기서 기포가 발생하듯이 오일도 똑같이 이렇게 기포가 발생을 해요. 그러면 그 기포가 잘게 부서져서 다시 유압 펌프로 들어가면은 스펀지 같은 압력을 받을 때 스펀지 같은 역할을 하기 때문에 제 압력이 안 나옵니다. 그리고 기계 펌프에도 무리가 가고요. 그래서 그런 현상을 막기 위해서 항상 유량은 적당한 양을 항상 보충해서 맞춰주시고 사용하는 것이 좋습니다. 그리고 요거는 이제 배출, 유압작동료 배출 고크인데, 오일은 언제쯤에 가냐 하면은 쓰시다 보면 이게 투명한 색깔이 점점 자동차 엔진으로 검게 그 색깔이 바뀌지만은, 유압작동료는 검게 바뀔 정도로 쓰려고 그러면 진짜 아주 뭐 그냥 한번 기름 넣고선 뭐 한 10년, 15년 써야 돼요. 그 정도가 돼야 그렇게 검게 바뀌는 거고, 유압작동료는 그렇게까지 쓰면 안 됩니다. 모든 계통이 다 망가져요. 그 정도면. 색깔이 지금 주입통 노란색, 요거보다도 좀 덜 노란해지면은 그때 바꾸셔야 돼요. 원래 원칙대로 따지면 한 달 정도, 한 달이 아니라 공장 같은 경우도 한 2년 정도까지 쓰셔도 돼요. 그리고 요 기계를 설치 시에 수평을 잡기 좋게 하기 위해서 저희가 유니트 부분에 조절자를 2개, 그리고 본체 하단에 양쪽에 2개씩 해가지고 4개가 지금 설치가 되어 있습니다. 그래가지고 수평 밸런스 잡을 때 용이하게끔 그렇게 작업을 했고요. 그리고 요 90에 600H하고 100에 600H 두 종류는 BL이나 L 제품에 비해서 작업판이 상당히 많이 커요. 요게 지금 보시면은
폭이 1.2m가 조금 넘게 나옵니다. 1.2m가 좀 넘어요. 1220mm가 나오고요. 가루폭이. 그리고 깊이는 800mm가 조금 넘게 나옵니다. 그러면은 절단목 같은 경우를 이게 사실 절단목을 하나하나씩 올려가지고 하나 뽀개고 또 하나 올려서 하나 뽀개고 그러면은 시간이 좀 상대적으로 많이 걸려요. 그래서 요 기종 같은 경우는 생산성에 약간이라도 더 도움이 되게 하기 위해서 절단목을 한 번에 올릴 때 여러 개를 가생에다가 양쪽으로 양을 꽉 채워서 올려놓고 뽀갤 때는 계속 뽀갤 수 있게끔, 그래서 일부러 작업판 자체를 사이즈를 좀 많이 키웠고요. 그리고 요 작업판은 두께가 12T 철판인데 아마 SS400짜리 철을 쓴 건 아니고요. S45C 강철을 썼습니다. 그래서 바닥판이 뭐 이게 뭐 누르는 힘이 아무리 좋아도 쉬거나 변형이 갈 일은 없다고 보시면 되고요. 그리고 요 기종은 실린더 압력이, 도끼날을 내리는 압력이 13톤이 약간 넘고요. 그리고 그 속도가 60cm 다 내려오는데 하강 속도가 5초 정도 보시면 되고, 상승 속도는 3초가 조금 더 되게 걸립니다. 그 국내에 출시되는 기계들 중에서는 상당히 속도가 빠른 편이죠. 유압 펌프 자체가 총 토출량이 31cc다 보니까 속도가 늦을 수가 없어요. 압력도 200kg까지 충분히 나오지만 저희가 세팅할 때는 압력을 180kg에 세팅을 합니다. 왜냐하면 유압 압력을 무조건 많이 높인다고 해서 꼭 좋은 건 아니거든요. 기계 수명, 그러니까 사람도 힘을 너무 과대하게 자꾸 쓰면 몸살 나고 막 뼈, 관절, 마디가 다 망가지듯이 마찬가지예요. 기계도 너무 필요 이상의 압력을 설정해 놓고 쓰시게 되면은 수명이 많이 낮아질 수밖에 없어요. 네, 그렇기 때문에 압력을 저희가 180kg에 이제 세팅을 하고 있습니다. 자, 이상 그 오늘 제품 중에서 SSL J 100에 600H에 대해서 리뷰를 해드렸고요. 그리고 궁금하신 점이 있으시면은 저희한테 언제든 전화 주시면 더 상세한 거에 대해서 설명을 해드릴 수 있을 것 같습니다. 자, 이상 장사유압 장작 듣겠습니다. 감사합니다.